హాయ్ గైస్, డే 32 ఈరోజు. మాకు కోళ్ళు వచ్చి 32 రోజులు అయింది. 32 రోజులకి ఆల్మోస్ట్ ఒక 1.5 to 1.6 kgs వస్తాయి. అండ్ ఫీడర్స్ దీంట్లో ఎవ్రీడే మార్నింగ్ ఫీడ్ వేస్తాము. అండ్ ఫుల్ డేకి సరిపోతుంది, మళ్ళీ నెక్స్ట్ డే మార్నింగ్ వరకు సరిపోతుంది. బట్ సమ్మరు వింటర్ దాన్ని బట్టి అండ్ ఫుడ్ కూడా ఒక్కొక్కసారి ఎక్కువ తింటాయి, ఒక్కొక్కసారి తక్కువ తింటాయి. సమ్మర్లో అయితే మా పౌల్ట్రీ ఫార్మ్స్ ఒక 10,000 కెపాసిటీ కోల్డ్కి. బట్ సమ్మరు వింటర్ సీజన్స్ బట్టి ఇస్తారు. సమ్మర్ కాబట్టి ఒక 1,500 తక్కువ ఇస్తారు. అదే వింటర్ అయితే ఒక 9,500 అలా ఇస్తారు. సో చూడండి, నీళ్ళు తాగడం చూడండి, మనమేం నేర్పించము. నీళ్ళు వచ్చి ఇలా నిప్పల్స్ ఉన్నాయి. సో నీళ్ళు ఇలా నిప్పల్స్లోనే తాగుతాయి. ఫ్యాన్స్ ఆర్ మ్యాండేటరీ. అసలు లాస్ట్ టైం అయితే ఫ్యాన్స్ లేకపోతే అసలు పిల్లలు ఏమన్నారు. సో ఫ్యాన్స్ బిగించే వరకు ఇంకా కంపల్సరీ ఫ్యాన్స్. సో అందుకని ఇంకా బ్రాయిలర్స్ అయితే వేడికి అస్సలు తట్టుకోలేవు, ఊరికే చచ్చిపోతాయి. సో చాలా సెన్సిటివ్. మనం ఎంత జాగ్రత్తగా కాపాడుకుంటే అంత మంచి పంట వస్తుంది మనకు. సో ఆల్మోస్ట్ 35 days to 40 days ఉన్నప్పుడు తీసుకెళ్తారు. మోస్ట్లీ 40 days వరకు పెడతారు. ఇఫ్ ఇన్ కేస్ వాళ్ళకి అంటే మేమే ఓన్గా చేయడం కాదు, కంపెనీ వాళ్ళ తరపున నుండి తీసుకుంటాము. సో వాళ్ళే అన్ని ఫీడ్ మందులు అన్నీ వాళ్ళే ఇస్తారు.